ఓం నమో భగవతే వాసుదేవాయ. ఓం ఓం భగవతే భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతి తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భద్రేషు భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. శ్రీకృష్ణ శ్రీకృష్ణ. హరే శ్రీమద్ భాగవతం క్లాస్ కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా ఈరోజు ఈ క్లాస్కి స్వాగతం తెలియచేస్తూ ఉన్నాము. సో శ్రీమద్ భాగవతము 3వ స్కందము 24వ అధ్యాయము కర్దమ ముని సన్యాసము అనేటువంటి అధ్యాయంలో ఈరోజు మనము 12వ శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి భావము మరియు భాష్యాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాం. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 24వ అధ్యాయము 12వ శ్లోకము. ప్లీజ్ రిపీట్. బ్రహ్మోవాచ వయామే పచితి స్థాత వయామే పచితి స్థాత వయామే పచితి స్థాత కల్పితా నిర్వ్యలీకతః. కల్పితా నిర్వ్యలీకతః. కల్పితా నిర్వ్యలీకతః. వయామే పచితి స్థాత కల్పితా నిర్వ్యలీకతః. యన్మే సంజగృహే వాక్యం యన్మే సంజగృహే వాక్యం యన్మే సంజగృహే వాక్యం భవాన్ మానద మానయన్. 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 యన్మే సంజగృహే వాక్యం భవాన్ మానద మానయన్. యన్మే సంజగృహే వాక్యం భవాన్ మానద మానయన్. శ్రీకృష్ణ.
త్వయా మే పచితిస్తాత కల్పితా నిర్వ్యలీకతః. త్వయా మే పతితిస్తాత కల్పితా నిర్వ్యలీకతః. యన్మే జంజగృహే వాక్యం భవాన్ మానదమానయన్. యన్మే యన్మే సంజగృహే వాక్యం మానదమానయన్. బ్రహ్మోవాచ బ్రహ్మోవాచ త్వయా మే పచితిస్తాత కల్పితా నిర్వ్యలీకతః. యన్మే సంజగృహే వాక్యం భవాన్ మానదమానయన్. త్వయా త్వయా మే పతితిస్తాత కల్పితా నిర్వ్యలీకతః. యన్మే యన్మే సంజగృహే వాక్యం భవాన్ మానదమానయన్. మానయన్. శ్రీ కృష్ణ. ప్రభుజీ చదవండి. హరే కృష్ణ. బ్రహ్మోవాచ త్వయా మే పచితిస్తాత కల్పితా నిర్వ్యలీకతః. యన్మే సంజగృహే వాక్యం భవాన్ మానదమానయన్. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ. బ్రహ్మోవాచ త్వయా మే పచితిస్తాత కల్పితా నిర్వ్యలీకతః. యన్మే సంజగృహే వాక్యం భవాన్ మానదమానయన్. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. బ్రహ్మ ఉవాచ త్వయా మే పచితిస్తాత కల్పితా నిర్వ్యలీకతః. యన్మే సంజగృహే వాక్యం భవాన్ మానదమానయన్. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. ప్రభు. బ్రహ్మోవాచ త్వయా మే పచితిస్తాత కల్పితా నిర్వలీకతః. యన్మే సంజగృహే వాక్యం భవాన్ మానయన్. హరే కృష్ణ ప్రభుజీ. ఓకే, లాస్ట్ చదువురు కానీ మిగతా వాళ్ళు. హరే కృష్ణ. సో పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. బ్రహ్మోవాచ బ్రహ్మోవాచ బ్రహ్మదేవుడు పలికెను. దేవుడు పలికెను. త్వయా త్వయా నీచే నీచే మే నా యొక్క నా యొక్క అపచితిః అర్చనము అర్చనము తాత తాత ఓ పుత్ర ఓ పుత్ర కల్పిత కల్పిత వనరింపబడినది నిర్వ్యలీకతః నిర్వ్యలీకతః నిష్కపటముతో నిష్కపటముతో యత్ యత్ అందుచే అందుచే మే నా యొక్క నా యొక్క సంజగృహే సంజగృహే పూర్తిగా అంగీకరించి అంగీకరించి వాక్యం ఉపదేశములను ఉపదేశములను భవాన్ నీవు మానద ఓ కర్దమా ఇతరులను గౌరవించువాడు మానయన్ గౌరవించుచు. హరే కృష్ణ. శ్రీల ప్రభుపాదుల వారి యొక్క భావం. బ్రహ్మదేవుడు పలికెను, ప్రియమైన పుత్ర కర్దమ, నా ఉపదేశముల ఎడ తగిన గౌరవమును చూపుచు నిష్కపటముతో వాటిని పూర్తిగా అంగీకరించి నీవు నన్ను తగిన రీతిగా అర్చించితివి. నా నుండి గ్రహించిన ఉపదేశములన్నింటినీ నెరవేర్చి తద్వారా నన్ను గౌరవించితివి. హరే కృష్ణ. ప్లీజ్ రిపీట్. బ్రహ్మదేవుడు పలికెను,
ప్రియమైన పుత్ర కర్దమా ప్రేమైన పుత్ర కర్దమా నా ఉపదేశముల ఎడ నా ఉపదేశముల ఎడ తగిన గౌరవమును చూపుచు తగిన గౌరవమును చూపుతూ నిష్కపటముతో నిష్కపటముతో వాటిని పూర్తిగా అంగీకరించి వాటిని పూర్తిగా అంగీకరించి నీవు నీవు నన్ను తగిన రీతిగా అర్చించితివి గట్టిగా అర్చించితివి. నా నుండి గ్రహించిన నా ఉపదేశములన్నింటినీ ఉపదేశములన్నిటినీ నెరవేర్చి నెరవేర్చి తద్వారా నన్ను గౌరవించితివి. తద్వారా నన్ను గౌరవించితివి. హరే కృష్ణ. భాష్యము బై శ్రీల ప్రభుపాదుల వారు. భాష్యం. విశ్వమునందలి తొలి జీవునుగా బ్రహ్మదేవుడు ఎల్లరకు గురువై ఉన్నాడు. జీవులందరకు అతడు జనకుడు అంటే సృష్టికర్త కూడా అయి ఉన్నాడు. ఇక కర్దమ ముని ప్రజాపతులలోనొకడు మరియు బ్రహ్మదేవునికి తనయుడు. గురువాదేశమును సంపూర్తిగాను ఎటువంటి మోసం లేకుండాను నిర్వహించినందున అతనిని బ్రహ్మదేవుడు శ్లాఘించుచున్నాడు. భౌతిక జగమందలి బద్ధజీవునికి మోసగించుట అనడి యోగ్యత కలదు. అతనికి గల 4 అయోగ్యతలు ఈ విధంగా నున్నవి: తప్పకుండా పొరపాటు కలుగుట, తప్పకుండా మోసగ్రస్తుడగుట, ఇతరులను వంచించడి స్వభావము, ఇంద్రియముల అపూర్ణత్వము. కానీ ఎవరేని గురువుగారి ఆజ్ఞను పరంపరా విధానము ద్వారా శిరసా వహించినచో ఈ 4 లోపముల నుండి బయటపడగలరు. కనుకనే ప్రామాణిక గురువు నుండి గ్రహించిన జ్ఞానము మోసమైనది కాదు. బద్ధ జీవునిచే కల్పింపబడిన ఇతరమగు ఏ జ్ఞానమైనను కేవలము మోసమే. తన నుండి గ్రహించిన ఉపదేశములను కర్దమముని చక్కగా నిర్వహింపజేసి తద్వారా గురువును గౌరవించినని బ్రహ్మదేవుడు ఎరుగగలిగెను. గురువును గౌరవించుట అనగా గురూపదేశమును తూచా తప్పక నిర్వహించుటయే. హరే కృష్ణ. ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో జగద్గురు శ్రీల హరే కృష్ణ. సో మనము ఈరోజు చూస్తూ ఉన్నటువంటి ఈ అంశము 3వ స్కందంలోని 24వ అధ్యాయము కర్దమ ముని సన్యాసము అనేటువంటి అధ్యాయంలో మనము ఇప్పటి వరకు చూస్తూ ఉన్నటువంటివి కర్దమ ముని చెప్పినట్లుగా దేవాది దేవుడైనటువంటి దేహహుతి గర్భమున అందరినీ మ్యూట్ చేయండి ప్రభుతి. అందరినీ మ్యూట్ చేయండి. మీరు మీ ఇల్లు అది నాకు కూడా. హరే కృష్ణ. సో కర్దమ ముని తన భార్య అయినటువంటి
దేహహుతిని ఆయన ధర్మాన్ని పాటిస్తూ ఆ భగవంతుణ్ణి అర్చించమని, ఆ విధంగా అర్చించడం ద్వారా మొదమొందినటువంటి ఆ భగవంతుడు ఆమె యొక్క గర్భాన ఆవిర్భవిస్తాడు అనేటువంటి అవతారం తీసుకుంటాడు అనేటువంటి విషయాన్ని చెప్పినటువంటిది. ఆ క్రమంలో ఆ భగవంతుడు ఆ మధుసూదనుడు అయినటువంటి అజేయుడైనటువంటి ఆ కృష్ణ భగవానుడు ఆ దేహౌతి గర్భమున ఆవిర్భవించడము, ఆ శుభ సూచకంగా దేవతలు ఆకాశము నుండి సంగీత వాద్యాలను పుష్పాలను వర్షించడము, గంధర్వులు ఆ భగవంతుణ్ణి గానాలను కీర్తించడము, అప్సరసలు నాట్యం చేయడము. సో అదే సమయంలో బ్రహ్మదేవుడు అక్కడికి కర్దమముని యొక్క ఆశ్రమానికి ఆ మరీచి వంటి మునులతో కలిసి అక్కడికి రావడము. సో ఇక ఆ విధంగా వచ్చినటువంటి బ్రహ్మ ముదముందినటువంటి ఇంద్రియములతో విశుద్ధ హృదయంతో ఆ భగవానుణ్ణి అర్చించిన తర్వాత ఆ బ్రహ్మదేవుడు దేహహుతి మరియు కర్దములతో పలుకుతూ ఉన్నటువంటి విషయాలను మనం ఇక్కడ చూస్తూ ఉన్నాం. సో ఆ క్రమంలో బ్రహ్మ పలికినటువంటి పలుకులను చెప్తూ ఉన్నారు. ఆయన అంటున్నాడు, త్వయా మే పచితస్తాత కల్పితా నిర్వ్యలీకతః యన్మే సంజగృహే వాక్యం భవాన్ మానదమానయన్. సో ఆ బ్రహ్మదేవుడు కర్దముడితో అంటూ ఉన్నాడట, ఓ ప్రియమైన పుత్ర కర్దమా, నా ఉపదేశముల ఎడ తగిన గౌరవమును చూపుచు నిష్కపటముతో, ఎటువంటి కపటాన్ని లేకుండా, ఎటువంటి మోసం లేకుండా వాటిని నీవు పూర్తిగా అంగీకరించి నీవు నన్ను తగిన రీతిగా అర్చించితివి. నా నుండి గ్రహించినటువంటి ఉపదేశములన్నింటినీ నెరవేర్చి తద్వారా నన్ను గౌరవించితివి. అంటే నా మాటలకు నేను ఇచ్చినటువంటి ఉపదేశాలను నీవు గౌరవించి, సో ఆ విధంగా మన మాటని ఎవరైనా గౌరవించారంటే దానికి మనకు మర్యాద ఇచ్చినట్లే కదా. సో ఇక్కడ బ్రహ్మదేవుడు కర్దముడికి తండ్రి మరియు గురువు. సో కాబట్టి సాధారణంగా పుత్రుడు అనేటువంటి వాడు తండ్రి మాటను ఏది చెప్తే దాన్ని చేస్తూ చేయవలసినటువంటిదిగా మనకి శాస్త్రాలలో చెప్తూ ఉన్నటువంటి అంశము. సో కాబట్టి మరి తండ్రి లేదా గురువు యొక్క ఆజ్ఞను వెంటనే అంగీకరించి ఎటువంటి సందేహం లేకుండా నిస్సంకోచంగా దానిని నిర్వహించాలి అని చెప్తారు. ఈ విషయంలో అంటే తండ్రి కానీ గురువు కానీ చెప్పినటువంటి విషయంలో ఎటువంటి చర్చకు తావు లేకుండా తాను చెప్పినటువంటి విషయాన్ని ఖచ్చితంగా పాటించవలసినటువంటి విషయాన్ని మనకి అనేక మంది గురువులు చెప్తూ వచ్చినటువంటి విషయాలు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు వారి యొక్క భాష్యంలో మనకి ఈ విధంగా తెలియచేస్తూ ఉన్నారు. విశ్వమునందలి తొలి జీవునుగా బ్రహ్మదేవుడు ఎల్లరికీ గురువై ఉన్నాడు. సో ఈ భౌతిక సృష్టి కొరకు ఆ భగవంతుని యొక్క ఒక అంశ ద్వారా ముగ్గురు విష్ణువులు రావడము, మహావిష్ణువు, గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు. ఆ గర్భోదక సాయి విష్ణువు నాభి నుండి ఉద్భవించినటువంటి ఈ భౌతిక ప్రపంచంలో ఆ నారాయణుడు తప్ప తర్వాత వచ్చినటువంటి జీవులలో, ఈ భౌతిక జీవులలో తొలి జీవుడుగా ఉన్నటువంటి వాడు బ్రహ్మ. కాబట్టి ఆయన నుండే మనం అన్ని విషయాలను, ఈ జీవ పరంపర ఏదైతే ఉందో, ఈ విశ్వం యొక్క సృష్టి ఏదైతే ఉందో అది ఆయన నుండే జరిగినటువంటిది. సో కాబట్టి ప్రతిదీ కూడా ఆయన ఇచ్చినటువంటి సందేశాలను తెలుసుకుంటూ వస్తున్నాం. కాబట్టి ఎల్లరకు సర్వులకు ఆ విశ్వపు తొలి జీవుడైనటువంటి బ్రహ్మదేవుడు గురువై ఉన్నాడు అని చెప్తున్నాడు. అంతేకాదు శ్రీల ప్రభుపాదుల వారు ఇంకా చెప్తున్నారు, జీవులందరకు అతడు జనకుడు. ఎందుకంటే అతడే సృష్టికర్త. ఆయన ద్వారానే ప్రజాపతులను సృష్టించి తద్వారా ప్రజలను సృష్టించమని చెప్పినటువంటి విషయాలు. సో కాబట్టి జీవులందరకు అతడు జనకుడు అని చెప్తూ ఉన్నారు ఇక్కడ. ఇక కర్దమముని విషయానికి వచ్చినట్లయితే కర్దమముని ప్రజాపతులలో ఒకడు.
ఆ బ్రహ్మ సృష్టించినటువంటి ప్రజాపతులలో ఒకడు కనుక ఆ బ్రహ్మదేవుని యొక్క తనయుడు. మరి ఈ కర్దమ మునిని ఆ బ్రహ్మదేవుడు ఏ ఉద్దేశంతో ఆయనకు బాధ్యతలను అప్పజెప్పాడో, ఆ విధంగా ఏ విధంతో ఆయన్ని సృష్టించాడో ఆ విషయాన్ని సంపూర్తిగా, ఎందుకంటే ప్రజలను సృష్టింప చేయడానికి ఆయన అంటే బ్రహ్మ ద్వారా సృష్టించబడినటువంటి వాడు. సో కాబట్టి మరి తన తండ్రి మరియు గురువు ఆయనకు ఉపదేశించినటువంటి కొన్ని సందర్భాలలో తండ్రే గురువు అవుతూ ఉంటారు. కాబట్టి ఇక్కడ బ్రహ్మదేవుడు ఆ కర్దమ మునికి తండ్రి మరియు గురువు అయినటువంటి వాడు. మరి గురువు యొక్క ఆదేశమును సంపూర్తిగాను ఎటువంటి మోసము లేకుండాను నిర్వహించినందున అతనిని బ్రహ్మదేవుడు శ్లాఘించుచున్నాడు అని చెప్తున్నారు. ఇక్కడ సాధారణంగా మనకి గురువులు చెప్తూ ఉంటారు, గురువు యొక్క ఆదేశం, స్పిరిచువల్ మాస్టర్ యొక్క ఉపదేశాలను మన యొక్క బాధ్యతగా మనం చేయవలసినటువంటి ఇదిగా మనము గ్రహించి వాటిని నిర్వర్తించాలి అని చెప్తారు. అంతేకాని గురువు చెప్పాడు కాబట్టి దాన్ని మన యొక్క విధిగా చేయవలసింది కాకుండా మన యొక్క బాధ్యత, మన ధర్మం గాని, అంటే గురువు ఏదైతే ఇచ్చారో అది మన విషయం. ఆ గురువు ఇచ్చినటువంటి ఉపదేశాలను మన యొక్క కర్తవ్యంగా భావించి చెయ్యాలి అనేటువంటి చెప్తున్నారు. సో ఇక్కడ కర్దముడు కూడా తన తండ్రి మరియు గురువు అయినటువంటి బ్రహ్మదేవుడు ఇచ్చినటువంటి ఆ ఆదేశాన్ని సంపూర్తిగా ఎటువంటి, ఎందుకంటే బయటకు ఆయన ఇచ్చాడు కాబట్టి నేను చేస్తున్నాను, నాకు ఇష్టం లేదు అనేటువంటి ఒక భావన లేకుండా అది మన ఇష్టంగాను భావించి చెయ్యాలి అనేటువంటి చెప్తారు. సో మరి ఇస్కాన్లో కూడా ఇస్కాన్ వ్యవస్థాపకాచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు మనకి ఏవైతే నియమాలను 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ కానివ్వండి, మహామంత్ర జపం కానివ్వండి, ఆలయానికి వెళ్ళడం, సండే ఫీస్టులకు అటెండ్ అవ్వడం కానీ, ఇటువంటివి ఫెస్టివల్స్ అప్పుడు కంపల్సరిగా ఆలయాలకు వెళ్ళడం, ఇవన్నీ కూడా ఆ గురువు ఇచ్చినటువంటి విషయాలను మనము మన బాధ్యతలుగా స్వీకరించి మన ధర్మంగా. సో విశ్వనాథ చక్రవర్తులు వారు చెప్తారు, గురువు ఆదేశంను ప్రాణంగా భావించాలి అని చెప్తూ ఉంటుంటారు. మరి ఈ దేహము, ప్రాణం లేకుండా ఈ దేహం ఉండదు. మరి కాబట్టి ఈ దేహంలో మనం ఉన్నంత వరకు ఆ గురువు ఆదేశం ఏదైతే ఉందో దాన్ని తప్పనిసరిగా పాటించాలి అని చెప్తూ ఉంటారు. సో ఇంకా ఆయన శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు ఇక్కడ ఈ భాష్యంలో, ఎటువంటి మోసం లేకుండా సంపూర్ణంగా గురువు యొక్క ఆదేశాన్ని నిర్వహించినందువలన బ్రహ్మదేవుడు ఆ కర్దమ మునిని కొనియాడుచున్నాడు, శ్లాఘించుచున్నాడు అని చెప్తూ ఉన్నారు. మరి భౌతిక జగమునందు బద్ధజీవునికి మోసగించుట అనే యోగ్యత కలదు. ఈ భౌతిక ప్రపంచంలోనికి ఈ మాయ, ఈ భ్రమలో ఉన్నంత వరకు మోహానికి గురి అయి ఈ ప్రకృతి త్రిగుణాల ఆధిపత్యంలో ఉన్నంత వరకు ఈ భౌతిక జీవుడు, బద్ధజీవుడు, ఈ భౌతిక ప్రపంచంలోనికి వచ్చినటువంటి బద్ధజీవుడుకి ఉండేటువంటి ఒక యోగ్యత ఏమిటంటే మోసగించుట అని చెప్తూ ఉన్నారు. కానీ కర్దముడు అలా ఆ యోగ్యతను ఉపయోగించుకోలేదు అని చెప్తున్నారు. ఎందుకంటే ఈ భౌతిక ప్రపంచంలోనికి వచ్చినటువంటి ఈ జీవులకు 4 అయోగ్యతలు ఉంటాయి అని చెప్తూ ఉంటారు. ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు మనకి. ఏంటి ఆ 4 అంటే, తప్పకుండా పొరపాటు కలుగుట. సో కాబట్టి ఈ బద్ధజీవులమైనటువంటి మనం పొరపాట్లు చేయడం అనేటువంటిది జరుగుతూ ఉంటుంది. కానీ ఆ పొరపాటు తెలిసి చేయకూడదు అనేటువంటిది మనకి గురువు ఉపదేశం ద్వారా తెలుస్తూ ఉంటుంది. అలాగే తప్పకుండా మోహగ్రస్తుడవుట, ఈ ఇంద్రియ విషయాలకు మోహించబడటం. సో ఈ అనవసరమైన ఈ భౌతిక ప్రపంచం పైన ఆధిపత్యం చలాయించాలనేటువంటి భావనలతో మనం మోహానికి గురి కావడం జరుగుతూ ఉంటుంది.
సో కాబట్టి మరి ఒకటి తప్పకుండా పొరపాట్లు చేయడము, రెండవది తప్పకుండా మోహగ్రస్తుడవుతా, మోహానికి గురి కావడం. సో శుద్ధ భక్తుడైనటువంటి అర్జునుడు వంటి వాడే మోహానికి గురి అయినట్లుగా మనకి తెలుసు. సో మరి ఆ మోహం నుండి బయటపడేసినటువంటి వాడు గురువు. ఎప్పుడైతే అర్జునుడు ఆయన్ని గురువుగా స్వీకరించాడో, శరణాగతుడయ్యాడో, ఆ మోహం నుండి బయటపడేసినటువంటి విషయం. సో ఇంకా అనేకమైనటువంటి విషయాలను మనం చూస్తాం. మరి రెండవది ఇతరులను వంచించడి స్వభావము, ఇతరులను మోసం చేయడం అనేటువంటి స్వభావం కూడా మనకు ఉండేటువంటి అయోగ్యతలలో ఒకటిగా చెప్తారు. అలాగే ఇంద్రియముల అపూర్ణత్వము, ఆ ఇంద్రియాలు సంపూర్ణత్వాన్ని ప్రదర్శించు. సంపూర్ణమైనటువంటి అయితే అది ఏది కూడా అది ఎప్పుడు సంపూర్ణమవుతుంది? ఆ భగవంతుని లో నిమగ్నమైనప్పుడు. ఈ కళ్ళ ద్వారా భగవంతుణ్ణి దర్శించుకోవడము, ఈ చెవుల ద్వారా భగవంతుణ్ణి లీలలను శ్రవణం చేయడము, ఈ నోటి ద్వారా భగవంతుని యొక్క గుణగణాలను కీర్తించడము చేసినప్పుడు ఆ ఇంద్రియాలు పరిపూర్ణమవుతాయి అని చెప్తాం. ఇంతకుముందు కూడా చెప్తాం. భగవంతుణ్ణి కర్దముడు కూడా భగవంతుణ్ణి దర్శించుకోగానే చెప్పాడు, నా కన్నుల యొక్క ఇది ధర్మం నిన్ను దర్శించుకోగానే పరిపూర్ణమైనదయ్యా అని చెప్తారు. అలాగే ఎప్పుడు మన చెవుల యొక్క ధర్మం, ఈ ఇంద్రియాల ఎప్పుడు పూర్ణాలు అవుతాయంటే అవి వాటిని భగవత్ సంబంధంలో మనం వినియోగించుకోగలిగినప్పుడు. సో అదే విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది మనకి ఆయన చెప్తూ ఉన్నారు. సో ముఖ్యంగా ఈ భౌతిక ప్రపంచంలో వచ్చినటువంటి బద్ధజీవులకు ఉండేటువంటి 4 అయోగ్యతలను మనకి ఇక్కడ గుర్తు చేస్తున్నారు. తప్పకుండా పొరపాటు చేయడము, తప్పకుండా మోహగ్రస్తులు అవడము, తప్పకుండా వంచేటువంటి స్వభావాన్ని కలిగి ఉండడము, ఇంద్రియాల అపూర్ణ అంటే అపూర్ణత్వాన్ని కలిగి ఉన్నటువంటి, పూర్ణత్వం కానటువంటి ఇంద్రియాలను కలిగి ఉండడము అనేటువంటిది చెప్తారు. సో మరి వాటి నుండి, ఈ అయోగ్యతల నుండి బయటపడేటువంటి మార్గాన్ని కూడా చెప్తూ ఉన్నారు. భగవద్గీతలో భగవంతుడు మనకి అర్జున్తో చెప్తాడు. సో మరి ఈ మోహము అనేటువంటి అజ్ఞానము, చీకటి అంధకారం నుండి బయటపడడానికి ఒక ప్రామాణికమైనటువంటి గురువుని ఆశ్రయించి, ఆ గురువుకు సేవలు చేస్తూ, ఆయనను ప్రశ్నిస్తూ, ఆయన ద్వారా జ్ఞానాన్ని పొందాలి అని చెప్తారు. ఎందుకంటే అంతకు ముందే అతడు పరిపూర్ణత్వాన్ని పొంది ఉంటాడు, ఆత్మజ్ఞానాన్ని పొంది ఉన్నటువంటి వాడు కనుక నీకు ఆత్మజ్ఞానాన్ని అందించగలడు. సో కాబట్టి మరి ఇక్కడ ప్రామాణికమైనటువంటి గురువు, పరంపరలో ఉన్నటువంటి వాడు, అంతేకాని బయటకు ఒక రకంగా భగవంతుడు మనకి భగవద్గీతలో కూడా చెప్తారు. మూడోది ఏది, బయటకు వస్త్రధారణ అన్ని త్యజించినటువంటి సన్యాసుల్లాగా ఉంటూ లోపల మాత్రం ఆ ఇంద్రియ విషయాలపైన మమకారాన్ని వదిలినటువంటి వాళ్ళు, కపట ఆచార్యులు ఎంతో మంది ఉంటారు. అటువంటి వాళ్ళు కాదు. ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. సో ఈ అయోగ్యతల నుండి బయటపడేటువంటి మార్గాన్ని చెప్తూ ఉన్నారు ఆయన. కానీ ఎవరేని గురువు గారి ఆజ్ఞను పరంపరా విధానము ద్వారా శిరసా వహించినచో, గురువు ఇచ్చినటువంటి విషయాలను, గురువు చెప్పినటువంటి ఆదేశాలను, సో ఎట్లాగైతే విశ్వనాథ చక్రవర్తుల వారు చెప్తూ ఉన్నారో, గురువు ఆజ్ఞ ప్రాణము తనకిగా భావించేటువంటి వాడు. ఎందుకంటే ఈ ప్రాణం లేకపోతే ఈ దేహానికి విలువ లేనటువంటి. సో కాబట్టి గురువు ఆజ్ఞను పాటించినటువంటి వాడు వ్యర్థము అనే భావం. మరి గురువు ఆజ్ఞను పరంపర విధానం ద్వారా శిరసా వహించినచో ఈ 4 లోపాలు, ఈ 4 అయోగ్యతల నుండి బయటపడతారు అని చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. కనుకనే ప్రామాణిక గురువు నుండి గ్రహించిన జ్ఞానము మోసమైనది కాదు. మనకు భగవద్గీతలో చెప్తారు, ప్రామాణిక గురువు నుండి పొందినటువంటి జ్ఞానము మళ్ళీ భవబంధనాలలో చిక్కుకోకుండా చేస్తుంది, ఈ సంసార సాగరాన్ని దాటించి వేస్తుంది అని చెప్తారు. మరి ఆ విధంగా ఒక ప్రామాణికమైనటువంటి గురువు, పరంపరలో ఉన్నటువంటి గురువు
నుండి పొందినటువంటి ఆత్మజ్ఞాని అయినటువంటి గురువు నుండి పొందినటువంటి జ్ఞానము, శ్రీల ప్రభుపాదుల వంటి వారు మనకు అందించినటువంటి ఈ జ్ఞానాన్ని, సో ఈ భాష్యం ఇవన్నీ కూడా వారి ద్వారా మనం ఈ జ్ఞానాన్ని పొందుతాం. మరి అటువంటి వారి ఇచ్చినటువంటి ఆదేశాలను చక్కగా మనం పాటిస్తూ వారి విధానాన్ని అనుసరించినట్లయితే ఈ అజ్ఞాన అంధకారము నుండి, ఈ లోపాల నుండి, ఈ అయోగ్యతల నుండి మనము బయటపడవచ్చు అని చెప్తూ ఉన్నారు. సో అందుకే ఆయన చెప్తున్నారు, పరంపర విధానము ద్వారా ఉన్నటువంటి గురువు గారి యొక్క శిరస వహించినచో ఈ 4 లోపముల నుండి, ఈ 4 అయోగ్యతల నుండి బయటపడగలరు అని చెప్తున్నారు. కనుకనే ప్రామాణిక గురువు నుండి గ్రహించిన జ్ఞానము మోసమైనది కాదు. హరే కృష్ణ. బద్ధ జీవునిచే కల్పింపబడిన ఇతరమగు ఏ జ్ఞానమైనా కేవలము మోసమే. సో కాబట్టి పరంపరలో ఉన్నటువంటి ద్విజోత్తముడుగా చెప్పబడేటువంటి గురువు, సో బ్రహ్మ పరిపూర్ణతను పొందినటువంటి వాడు, అలాగే కర్దముడు కూడా పరిపూర్ణుడు. అందుకే దేహహూతికి పోయించినటువంటి బోధనలను ఆమె కూడా చక్కగా పాలించినటువంటిది. సో కొన్నిసార్లు భర్త కూడా గురువు అయ్యేటువంటిది ఇక్కడ మనం దేహహూతి దగ్గర చూసాము. అంతకుముందు శివుడు పార్వతికి కూడా గురువు అయినటువంటి విషయం. సో అలాగే తండ్రి గురువు అయినటువంటిది ఇక్కడ బ్రహ్మదేవుడి విషయంలో చూస్తూ ఉన్నాం. మరి బ్రహ్మ తన పుత్రుడిని, తన శిష్యుడు, ఇక్కడ పుత్రుడు వాత్సల్యం కంటే శిష్యుడు, సో తను ఇచ్చినటువంటి మాటలన్నిటినీ శిరసావహించి ఆ లోపాల నుండి బయటపడినటువంటి వాడు. సో అందుకే ఇక్కడ చెప్తున్నారు, బద్ధ జీవునిచే కల్పింపబడిన ఇతరమైనటువంటి ఏ జ్ఞానమైనా కేవలము కల్పితమే, ముక్త జీవుల నుండి మాత్రమే పొందాలి. బ్రహ్మ కూడా ఇంతకుముందే చెప్పాము, ఆ భగవాన్ని ఎరిగినటువంటి వాడు ముక్త జీవుడు అని చెప్పేసి. సో ఆయన నుండి పొందినటువంటి జ్ఞానాన్ని కర్దముడు పరిపాటించాడు. ఆ తర్వాత కర్దముడి నుండి పొందినటువంటి జ్ఞానాన్ని దేహహూతి, తద్వారా ఆ భగవంతుణ్ణి ముదమొందించగలిగినటువంటి వారు. సో ఇంకా ఆయన బ్రహ్మ విషయంలో చెప్తూ ఉన్నారు, తన నుండి గ్రహించిన ఉపదేశములను కర్దమముని చక్కగా నిర్వహింపజేసి, అంటే ఆ బ్రహ్మదేవుడి నుండి గ్రహించినటువంటి ఉపదేశాలన్నీ బ్రహ్మదేవుడు కర్దముడికి ఏవైతే బోధించాడో, ఏ బాధ్యతలనైతే అప్పచెప్పాడో, ఏ విషయాలైతే చెప్పాడో వాటన్నిటినీ నిర్వహించి ఆ విధంగా గురువును గౌరవించినని బ్రహ్మదేవుడు ఎరుగగలిగాడు. బ్రహ్మదేవుడు కూడా పరిపూర్ణుడు, ముక్తజీవుడు. కనుక ఆ కర్దముడు చేసినటువంటి ఉత్తమమైనటువంటి ఆ భక్తి యోగాన్ని ఆయన గ్రహించగలిగాడు అని చెప్తున్నారు. అంటే గురువును గౌరవించటము అంటే గురువు ఉపదేశములను తూచా తప్పక నిర్వహించుటయే అనేటువంటి విషయాన్ని చెప్తున్నారు. సో గురువులను గౌరవించేటువంటి విషయం ఏమిటంటే ఆ గురువులు ఇచ్చినటువంటి ఉపదేశాలను తప్పకుండా నిర్వహించుటయే అనేటువంటి విషయం మనకి శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. సో కనుక మనకి శ్రీల ప్రభుపాదుల వారు ఇస్కాన్ సంస్థలో మనకి అందరికీ కూడా గురువు వారు, ఆధ్యాత్మిక గురువు. మరి అటువంటి ఆ గురువు గారి యొక్క ఆజ్ఞలను పాటిస్తూ మనము ఈ ఆధ్యాత్మిక విధానంలో పురోభివృద్ధి చెందే విధంగా మనం ప్రవర్తించాలని అందరినీ కోరుకుంటూ ఆ విధంగా ఉందామని. సో జగద్గురు శ్రీల ప్రభుపాదుకి జై. హరే కృష్ణ.